국립해양조사원에서 전해드리는 내일의 바다낚시 지수입니다. 특보판이 매우 어지럽습니다. 전해상에 풍랑특보가 들어온 가운데 토요일인 오늘 오전부로 동해안과 서해안은 주의보가 경보로 상향되기도 했습니다. 또한 전국에 강풍이 몰아치겠고요. 내일 오전 중에는 충남과 전라권 서해안 그리고 제주도에 강한 눈이 집중되겠습니다. 내일은 안전에 보다 신경 쓰셔야겠습니다. 경고등이 가득한 일요일입니다. 전해상이 매우 요동칠 텐데요. 게다가 기온도 큰 폭으로 떨어지면서 또 한 번 강추위가 찾아오겠습니다. 먼저 서해안입니다. 출조 신호 매우 나쁩니다. 전 포인트에서 특보의 영향을 강하게 받겠고요. 거센 바람으로 인해 눈보라가 휘몰아치겠습니다. 내일은 해안가 접근 또한 위험할 수 있겠습니다. 남해안 역시 붉은 빛으로 가득 찼습니다. 하늘도 바다도 출조를 돕지 않겠습니다. 낚시는 바다가 회복될 때까지 잠시 기다려 주시고요. 일요일에는 실내에서 시간 보내셔야겠습니다. 동해안입니다. 역시나 전 포인트에서 매우 거친 해왕 예상됩니다. 더불어 대진항의 경우 최대 풍속이 초속 15m, 후포는 초속 13m 안팎까지 거세지면서 낚시객들의 안전을 위협할 수 있습니다. 출조는 잠시 미루시는 게 좋겠습니다. 거친 해왕은 제주도에서도 이어집니다. 연안까지 밀려온 풍랑특보로 인해 출조는 어렵겠습니다. 또한 나뭇가지가 꺾일 정도로 강한 바람이 순간적으로 몰아칠 텐데요. 이럴 때 갯바위나 방파제 출입은 매우 위험합니다. 내일은 그 어느 때보다도 안전을 우선시하셔야겠습니다. 지금까지 내일의 바다낚시 지수였습니다.